ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน มาแล้วเน่อ เสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เสียงตี้เป๋นมงคล มาเถิงบ้านเถิงจอง เถิงหูเถิงใจ๋ปี้น้องตังหลายแล้ว ลุกเน่อ พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว ตั้งก่ายคิ้วหว่างเกศา กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้กระตำบำเพ็งมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอได้อัญเจิญและอาราธนามาปกปักฮักษาต้านสาธุชนผู้รับฟังรายก๋านนี้ทุกคนทุกท่าน หื้อมีความสุขก๋าย โดยขอหื้อฮักษาสุขภาพร่างก๋ายไว้ดีๆ อย่าไปกิ๋นของดิบของแดงของแสลงเข้าในต๊องในไส้ ขอหื้อมีสุขภาพจิตตี้ดี นั่นก็คือเอาธรรมะในศาสนาของแต่ละศาสนามาสอน หื้อเป๋นคนหมดจากโลภะ โทสะ โมหะ มานะ ทิฏฐิ มานะ กระด้างกระเดื่อง ขอความสุขอันสมบูรณ์นี้บังเกิดมีกับต้านตังหลายทุกคนทุกท่าน นานแสนนานได้เทอญ วันนี้ได้มาปะมาปบป้อแม่ปี้น้อง ปู่ป้าน้าอา ลูกเต้าหลานเหลน วงศาคณาญาติ พระสงฆ์พระเจ้า ครูบาอาจ๋ารย์ ข้าราชก๋านบ้านเมืองเช่นเคย เปื้อจะได้นำเอาธรรมะมาฝากมาฝัง พุทธบริษัทตังหลาย หื้ออยู่ในศีลกิ๋นในธรรม หื้อมีจีวิตตี้สงบ เยือกเย็นสุขุม บ่วุ่นวาย บ่ตุ๊กข์บ่ยาก ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ตี้กิ๋นเงินเดือน เวลานอกราชก๋าน อันนั้นเฮาบ่ว่า อย่างคุณหมอตังหลายตั๋วแหมกำ นัดจาวบ้านจาวเมืองมา บ่ใจ้ว่างานเลิก 5 โมง 4 โมงก็มาทำคลินิกแล้ว บ่ใจ้อย่างนั้น เพราะว่าเวลามันเหลือกว่านั้น บ่ฮู้จะเอาไปเยียะหยัง ก็เอามาทำเป๋นคลินิก อันนี้ถูกต้อง เพราะว่าหากิ๋นตางวิชาเนี้ย วิชาหมอเนี้ย กวดคนแหมกำ อันนี้ก็บ่ใจ้โลภ บ่ใจ้อำหยังสักอย่าง ทำด้วยหนตางใผหนตางมัน ฮ่อมใผฮ่อมมัน ฮูใผฮูมัน สำหรับคนตี้บ่มีคลินิกก็จะไปว่าหยังหื้อเปิ้น เพราะว่าฮ่อมใผฮ่อมมัน ฮูใผฮูมัน ฮ่อมตุ๊เจ้าก็หื้อเป๋นฮ่อมของตุ๊เจ้า จาวบ้านจะไปยุ่งไปเกี่ยวไปข้อง ถ้าฮ่อมของจาวบ้าน ตุ๊เจ้าก็จะไปยุ่งไปเกี่ยวไปข้อง ฮ่อมภารโรงก็หน้าตี้ของภารโรง ทำต๋ามหน้าตี้ของภารโรง ฮ่อมของครูก็ทำงานของครู หมู่เนี้ยมันบ่ผิดบ่พลาดหยังสักอย่าง บ่เดือดร้อน คนตี้มันเดือดร้อนก็คือบ่ถูกต๋ามฮ่อมต๋ามฮอย ฮ่อมหนู หนูบ่ไต่ เอาในไปไต่เหีย ฮ่อมใน ในบ่เตียว หื้อหนูเตียวเหีย หมู่เนี้ยมันเลยผิดพลาดกั๋น กู้อย่างกู้อย่าง พิจารณาเอาก่อน บางวัดนี้ตุ๊เจ้ามาอยู่บ่ติด เพราะศรัทธาไปลู่ฮ่อมลู่ฮอยเปิ้น บางอย่างนี่เป๋นฮอยของตุ๊เจ้า ศรัทธาไปลู่ฮ่อมลู่ฮอยเปิ้นเหีย ตุ๊เจ้าก็อยู่บ่ม่วน เตียวบ่ม่วน เพราะว่าบ่ใจ้ตางของเปิ้น บางสิ่งบางอย่างเป๋นเรื่องของศรัทธาตายก ถ้าตุ๊เจ้าไปเตียว ห้อมหนู หนูบ่ไต่ ห้อมใน ในบ่เตียว ไปเตียวตางเปิ้น ได้อธิบายหื้อป้อออกตี้ถามมาเมื่อตะวา ตุ๊ลุงก็ยังแคลงใจ๋อยู่ว่า ใค่อธิบายหื้อฟังว่า หน้าตี้ของใผของมัน หน้าตี้ของผัวก็มี หน้าตี้ของเมียก็มี มันบ่ใจ้สูนสานอุนอานกั๋น บางอย่างป้อจายทำบ่ได้ แม่ญิงทำได้ ก็หื้อแม่ญิงทำเหีย บางอย่างแม่ญิงทำบ่ได้ ป้อจายทำได้ ก็หื้อป้อจายทำเหีย แม่ญิงบ่ต้องทำ หน้าตี้ของใผของมัน หรือบางอย่างป้อจายทำก็ได้ แม่ญิงทำก็ได้ ก็จ้วยกั๋นทำ บางอย่างแม่ญิงทำก็ได้ ป้อจายทำก็ได้ ก็จ้วยกั๋นทำ สมมติว่าก๋านบ้านก๋านจอง ก๋านกวาดก๋านเผี้ยว ก๋านทำความสะอาดตี้อยู่ตี้นอน ซักผ้าซักครัวเนี่ย มันเป๋นหน้าตี้ของแม่ญิง ก็หื้อแม่ญิงทำ บางสิ่งบางอย่าง ก๋านหนักก๋านหน่วง แป๋งไฟฟ้านี่กา แป๋งอะหยังในบ้านในจอง น้ำประปาหัวนี่ก็เป๋นก๋านของป้อจาย หื้อป้อจายทำ บางอย่าง อย่างล้างถ้วยล้างจ๊อนเนี่ย ป้อจายทำก็ได้ ก็หื้อป้อจายทำก็ได้ จ้วยกั๋น แม่ญิงทำอาหารก๋านกิ๋นเนี่ย ป้อจายล้างถ้วยล้างจ๊อนจ้วย อย่างเงี้ยเป๋นต้น มันทุ่นเวลาไป บ่ใจ้ว่าละหื้อกั๋น สว่างหื้อ สวะหื้อกั๋นเป๋นบางสิ่งบางอย่าง ก๋านหนักหื้อป้อจายทำ ก๋านเบาหื้อแม่ญิงทำ ลูกจ้างก็ต๋าม นายจ้างก็ต๋าม มันห้อมใผห้อมมัน ป้อก็ ป้อกับลูก แม่กับลูก ลูกกับป้อกับแม่ ก็ห้อมใผห้อมมัน เฮาได้ยินเขาจั้งมาบ่น โอ้ เปิดเทอมตุ๊กเฮ้ย ตุ๊ลุง บึดกระเป๋าว่ะ บึดหนังสือว่ะ บึดเสื้อว่ะ บึดผ้าว่ะ ก็มันห้อมใผห้อมมัน เฮาไปเดือดหื้อใผ เตวบุตรเตวดาตี้ไหนจะมาหันอกหันใจ๋เฮา เพราะเฮาทำเขาไว้หน้าตี้อย่างนั้น ป้อแม่เลี้ยงเฮาก็อย่างเดียวกั๋นเนี่ย อย่างเดียวกั๋นเนี่ย เฮาเลี้ยงลูกเลี้ยงเต้าก็อย่างเดียวกั๋นเนี่ย หน้าตี้ของใผของมัน ห้อมใผห้อมมัน ฮูใผฮูมัน เฮาจะเอาใบ 20 ไปแตนใบ 50 บาทก็บ่ได้ เปิ้นบ่เอา เอาใบ 1000 มาแตนใบ 100 ก็บ่ได้ เปิ้นบ่เอา จะต้องทอนหื้อ งานใผงานมัน ต๋ามหน้าตี้ของใผเมื่อมัน เมื่อวันก็ตะวันออก เมื่อคืนก็เดือนออก เฮาเอาธรรมชาติเนี่ย ธรรมะเป๋นธรรมชาติเนี่ยมาเป๋นเครื่องอ้าง แล้วเฮาจะได้อยู่มีความสุข บ่ตุ๊กอกบ่ตุ๊กใจ๋ ตี้เฮาตุ๊กใจ๋ลองผ่อเต๊อะ เฮาไปลู่ห้อมเปิ้น หน้าตี้ของแก่ของแคว่นก็บ่ทำ หน้าตี้ของจาวบ้านก็บ่ทำ ไปลู่เป๋นแก่เป๋นแคว่น ไปลู่เป๋นใหญ่เป๋นโต หื้อมันเป๋นธรรมชาติของเปิ้น บางแห่งบางตี้ใค่เกินนำไป ตี้อยู่ตี้กิ๋นของเฮาเนี่ยเป๋นตี้ของเปิ้น ภาษีเฮาก็บ่ได้เสีย ภาษีเฮาก็บ่ได้เสีย อยู่ไปตึงวันตึงวัน และภาษีตี้ดินของเปิ้นลูก ตี้อยู่ตึงวันตึงวันนี่ ก๋านค้าก๋านขายก็ต้องเสียภาษีหื้อรัฐบาล หื้อองค์การบริหารส่วนตำบล เปิ้นเก็บของเฮา แต่ของเฮานี่เฮาบ่ได้เสียภาษี แล้วเฮาจะเรียกร้องสิทธิอย่างใดแถม ขอฝากฝังปี้น้องตังหลายเต๊อะ กึ๊ดใจ๋ผ่อเต๊อะ หื้อเป๋นงานใผงานมันของใผของมัน บางตี้นี่อยู่ตี้วัดเนี่ย เมินเข้าอยู่เมินเข้า วันเข้าใค่เอาเป๋นของตั๋ว อยู่ตึงวันตึงวันกี่ปี๋มาแล้ว ภาษีเฮาก็บ่ได้เสีย ตี้วัดก็บ่ได้เสียภาษีอย่างเดียวกั๋น แล้วก็จะลู่เอาเป๋นของจาวบ้าน อยู่ตี้ราชก๋านจะเอาเป๋นของตั๋ว มันบ่ได้น่ะ มันห้อมใผห้อมมัน ฮูใผฮูมัน โอ้ ถ้าจะอู้นี่เป๋นวันค่ำเน่อ หื้อป่งใจ๋เหียเต๊อะ ฮูใผฮูมัน ของใผของมัน อย่าไปลู่หน้าตี้กั๋น แล้วเฮาจะได้มีความสุขเรื่องของมัน เฮาบ่ได้กึ๊ดนักละ เซาะว่าหากิ๋นต๋ามความสะดวกสบาย ป้อออกแม่ออก ได้ยังบ่เต๋มใจ๋เตื้อเรื่องห้อมใผฮูมัน แต่ว่าเวลามันน้อย ตุ๊ลุงจะได้นำเอาทศพิธราชธรรมมาเล่าหื้อฟังต่อไปแถม คือธรรมของพระเจ้าแผ่นดิน ก่อนตี้เปิ้นจะปกครองเป๋นพระเจ้าแผ่นดิน เปิ้นประกาศว่า เราจะปกครองโดยธรรม ปกครองโดยธรรม ตี้ไหนก็จ้างเต๊อะ ถ้าปกครองโดยธรรมแล้ว มันบ่มีหยังละ บ่มีปัญหาหยังละ ธรรมะก็คือธรรมชาติ สมมติว่าเฮาปลูกดอกกา ปลูกต้นไม้กา เฮาหื้อความเป๋นธรรมกับมัน หดน้ำหื้อมัน ใส่ปุ๋ยหื้อมัน ใส่แมงหื้อมัน แต่ก่อนนี่เปิ้นใส่เอา เมื่อคืนไปใส่ปลูกกะหล่ำนี่ แมงโบ้งมันขึ้นกิ๋นยอด เปิ้นไปส่องเอา ลุกจากหั้นก็เอาไก่มาตุ๊บๆๆๆ แล้วก็เอาไป เอาแจ้น้ำ เอาใส่แมง แมงต๋าย บ่าเดี่ยวนี้พ่นยาหื้อมัน รักษาโรคหื้อมัน หื้อปุ๋ยหื้อมัน หื้ออาหารมัน เวลามันเจ็บเป๋นก็รักษาโรค พ่นยาหื้อมัน อันนี้คือความเป๋นธรรม ความเป๋นธรรม หื้อความเป๋นธรรมกับต้นไม้ เอาหมูมาเลี้ยง เอาไก่มาเลี้ยง ก็ต้องยาหื้อมัน หื้ออาหารมัน ผ่อกอยมัน ในหลวงเปิ้นว่าเราจะปกครองโดยธรรม เพราะฉะนั้นหัวหน้าตี้ไหนก็จ้างเต๊อะ ถ้าบ่มีธรรมะ ไปเบียดเบียนลูกน้อง คุยลูกน้อง รายไหนรายนั้น ไปด่าลูกน้อง แจ้งลูกน้อง โดยตี้เอาตั๋วเป๋นใหญ่เป๋นโต มันบ่เป๋นความเป๋นธรรมหื้อแก่กั๋นแล้ว อยู่วัดอยู่วา อยู่บ้านอยู่จอง เพราะฉะนั้นในหลวงเปิ้นตั้งอยู่ในธรรมของเปิ้น 10 ประก๋าน ได้นำมาเสนอแล้วสามข้อแล้ว ข้อนึ่งว่าทาน คือก๋านให้ สองศีล ฮักษากายกับวาจ๋าเรียบร้อย แล้วก็ข้อตี้สามว่าปริจจาคะ คือก๋านจ้วยเหลือบริจาคคนตี้มันหมดโอกาส มันตุ๊กข์มันยาก น้ำท่วมไฟไหม้ คนพิกลพิก๋านหมู่นี้ จ้วยเหลือตั้งโฮงยูกโฮงยาหื้อ โฮงเฮียนคนต๋าบอดกา หูหนวกกา คนพิก๋านตางสมองกา จ้วยเหลือ อันนี้บริจาค แล้วก็แถมอันนึ่ง ข้อตี้สี่ว่า อาชชวะ ออ่างสระอา และชอช้างสองตั๋ว แล้วก็วอสระอะ วอแหวนสระอา อาชชวะ แปลว่าความซื่อตรง อาชชวะนี่ แปลว่าความซื่อตรง แก่ก็จ้าง แคว่นก็จ้าง ป้อบ้านก็จ้าง ตุ๊หลวงก็จ้าง ตี้เป๋นนักปกครองคนจะต้องเป๋นคนซื่อตรง ฮักเต้าเดียวกั๋น จังเต้าเดียวกั๋น บ่ฮักคนนั้นน้อย บ่จังคนนี้นัก เถิงว่าบ่กิ๋นเส้นกั๋นก็ต๋ามเต๊อะ ต้องทำใจ๋ เพราะว่าคนนี่บ่เหมือนกับอย่างอื่น อย่างอื่นนี่มันบ่กึ๊ด เอาหมูมาเลี้ยง ไก่มาเลี้ยง มันบ่กึ๊ด แต่คนนั้นมันมีกำกึ๊ด จะหื้อหมอนั้นนัก หมอนี้น้อย บ่ได้ จะต้องมีความซื่อตรง ฮักเต้าเดียวกั๋น อันใดก็หื้อมันเสมอกั๋น ตี้มันเดือดร้อนกั๋นตึงวันตึงวันนี่ก็เพราะหาดหันว่ามันบ่เต้าเดียวกั๋น อย่างตี้พรรคต่างๆ อย่างภาคเหนือเนี่ย พรรคนั้นได้คนนัก ภาคใต้ได้คนนั้นนัก ก็เอาไปใจ๋ใส่ ได้ผู้แทนนักตี้ไหน คนเลือกนักตี้ไหนก็ไปใจ๋ใส่ตี้หั้น คนตี้เลือกน้อยบ่ไปใจ๋ใส่ อันเนี้ยมันเกิดวุ่นวายกั๋น เพราะว่าเป๋นหัวหน้าคนเหมือนกั๋น ฮักบ่เต้ากั๋น พัฒนาบ่เต้าเดียวกั๋น บางทีบ้านของตั๋วเอาเงินเอาทองไปพัฒนา เป๋นนายกเลยบ่เมินสักกำ แป๊บเดียวจังหวัดของตั๋วเจริญรุ่งเรืองละ เออ คนเฮาเยียะหื้อคนนี่มันบ่ได้ อิจฉากั๋น ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย ครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า ทหารตำรวจตี้ทำก๋านทำงาน ในฐานะตี้เฮาเป๋นคนใหญ่คนโต เป๋นป้อเฮือน เป๋นคนปกครองเฮือน จะต้องฮักเต้าเดียวกั๋น คนตี้มีเมียสองคนสามคนตุ๊กข์ก็เพราะเหตุว่า เอาความฮักไปทุ่มไปเทคนอื่นนัก ฮักเมียน้อยนักล้ำไป เมียหลวงก็เดือดร้อน ฮักเมียหลวงนักล้ำไป เมียน้อยก็เดือดร้อน อันเนี้ยเกิดความตุ๊กข์ใจ๋ขึ้น เพราะว่าบ่ซื่อตรง บ่เต้าได้เต้ากั๋น ลูกคนใดดีๆ นี่บ่ใจ๋ใส่ ไปใจ๋ใส่คนบ่ดีปู้น ฮักบ่เต้ากั๋น ลูกคนดีก็เลยบ่ม่วนใจ๋ ตี้หมอนั้นบ่ใจ้เยียะหยังมาค่ำติ๊กๆ ไปฮักคนนั้น บางทีเฮานี่บ่ใจ๋ใส่ ได้กิ๋น ได้กิ๋นกับเฮาเนี่ย เพราะว่าตุ๊ลุงอยู่วัดนี่มีคนมาเล่าหื้อฟัง อู้หื้อฟัง มาบ่นหื้อฟัง ต้องทำใจ๋แล้ว ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย ต้านหัวหน้าคนตังหลาย ต้องทำใจ๋ละ บ้านของตั๋วนี่พัฒนา บ้านของเปิ้นนี่บ่พัฒนา ทั้งๆ ตี้เฮาเป๋นเจ้าของบ้าน เป๋นหัวหน้าบ้าน หัวหน้าตำบล ไปพัฒนากับบ้านตั๋วเอง เฮาปกครองตึงตำบล อันเนี้ยตี้เขาเดือดร้อนกั๋น อภิปรายกั๋น ไล่กั๋นออกก็เพราะเหตุเนี่ย บ่ซื่อตรง เอาพรรคเอาพวกตั๋วเองไว้ ตี้เขาเล่ากั๋นตึงวันตึงวันก็เพราะอย่างเอี้ย พอได้เป๋นป้อหลวงมา เอาลูกเอาหลานตั๋วเองเนี่ยเป๋นผู้ช่วย พอได้เป๋นกำนันมา เอาลูกเอาหลาน เอาปี้เอาน้องตี้ตั๋วเองนะฮักชอบเนี่ย เอามาเป๋นสารวัตร เฮาสมมุตินะ อันเนี้ยตี้เขาวิพากษ์วิจารณ์กั๋น เป๋นผู้แทนมาก็เลยเอาน้องเอานุ่งเอาหยังมาเข้าไปทำงานรัฐบาลกั๋นวุ่นวุ่นวุ่น มันก็เลยทำหื้อคนเฮานี่ทำหื้อน้อยอกน้อยใจ๋ ก็เลยปฏิวัติกั๋น เปิ้นมีตั๋วอย่างหื้อหันแล้ว เฮาตี้อยู่ต๋ามบ้านต๋ามจองก็เช่นเดียวกั๋น มีลูกมีเต้าก็หื้อซื่อตรง จะไปฮักคนนั้นน้อย จังคนนี้น้อย ฮักเต้าเดียวกั๋น ตี้ตุ๊ลุงเกยเล่านิทานหื้อฟังว่า มีครอบครัวนึ่งมีลูกสองคน ตึงป้อตึงแม่น่ะปากั๋นโอ๋น้อง คนปี้นี่บ่ใจ๋ใส่ อยู่ตวยน้องก็น้องไห้ก็เฆี่ยนอ้ายละ น้องใผผิดใผถูกนี่บ่สอบสวน เฝ้าน้องหื้อตึงวันตึงวันก็บ่นึกเถิงบุญคุณของลูกตี้เป๋นอ้าย เลี้ยงน้องหื้อ ก่อนน้องไห้ก็เฆี่ยนอ้าย กิ๋นอะหยังก็หื้ออ้ายน้อย หื้อน้องนัก น้องได้ดีเหลืออ้าย อันเนี้ยคนเฮามันมีหัวใจ๋บ่กึ๊ด วันนึ่งตั๋วเป๋นอ้ายก็ เฮ้อ แค้นใจ๋จังน้อง เกิดจังน้องขึ้นมาละ เมื่อเฮามีคนเดียวนี่ดูตั้งกิ๋น ผ้าครัวก็ดูตั้งใจ๊ ข้าวหนมก็กิ๋นคนเดียว มีน้องนี่ตุ๊กใจ๋ ตุ๊กใจ๋ยังปอโดนเฆี่ยนแถม วันนึ่งจะฆ่าป้อมัน เพราะว่าป้อมันสวก แม่มันนอนหลับเมื่อวัน ลักเอายาปิ๊ดนะ ยาตี้เปิ้นฆ่าแมลงเนี่ย ไปทานมแม่มัน คือจะฆ่าน้องมัน บ่ใจ้ฆ่าป้อมัน คือน้องมันต๋าย มันอยู่คนเดียวมันม่วน ขอโต้ษ แม่มันนอนหลับ เอายาปิ๊ดไปทา ตี้น้องมันเกยกิ๋นน่ะ หื้อน้องมันดูดแล้วกิ๋นต๋าย โอ้ ปรากฏว่าลุกมาเมื่อเจ๊า ป้อมันต๋ายไปเนี่ย น้องมันบ่ต๋ายสักกำ อันเนี้ยคือบ่ซื่อตรงต่อกั๋น ฮักบ่เต้ากั๋น อันนี้ขอฝากกับปี้กับน้องตังหลายเน่อ บ่ได้ว่าหื้อใผสักคน ตุ๊เจ้าก็จ้าง พระนายก็จ้าง ใผก็ต๋าม หื้อไปต๋ามนั้น คนใดมีบุญมีคุณนัก ได้กิ๋นกับใผก็หื้อโอ๋กับคนนั้นพ่อง คนบ่ได้กิ๋นกับไปโอ๋นักนำไป คนนั้นก็อย่าได้ไปจ้วยเหลือ ลูกคนนึ่งมาค้ำ ไปฮักคนตี้มาค้ำปู้น ลูกคนนึ่งหื้อกิ๋นหื้ออยู่ หื้อนุ่งหื้อใบ บ่ฮัก ลักกิ๋นซ่อนกิ๋น ไปเล่าขวัญลูกเสี้ยงตึงบ้านตึงจอง อันนี้เป๋นสิ่งตี้บ่ดีบ่งาม ขอฝากไว้กับป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ตุ๊เจ้าพระนายตังหลาย หื้อมีความซื่อตรงอย่างพระเจ้าอยู่หัวของเฮาเนี่ย ปกครองโดยธรรม เปิ้นปกครองแบบเนี้ย ถ้าเฮาปกครองแบบนี้แล้วบ่มีปัญหาหยังสักอย่าง บ่ว่าวัดบ่ว่าวา ตุ๊เจ้าพระนายตี้เล่าขวัญตุ๊หลวงก็เพราะเหตุเนี่ย ฮักลูกศิษย์บ่เต้ากั๋น เขาก็เลยเอาไปเล่า บ่ดีจาอั้นจาอี้ ขอโต้ษอย่างตุ๊ลุงเนี่ยตี้เขาเอาไปเล่า เอาไปเล่าตี้ไหนก็จ้าง เขาตึงเอามาอู้หื้อฟัง เพราะว่าคนตี้เอาไปเล่าตุ๊ลุงเนี่ย มันมีความผิดคนเดียวมัน มันปกปิดความผิดคนเดียวมัน มันเยียะบ่ดีบ่ดามันก็ไป มันก็เลยว่าเฮาฮักบ่เต้ากั๋น มันเยียะจาใด มันบ่ดีคนเดียว มันสร้างความเดือดร้อนก็ไป หมู่ตี้ดีก็อยู่ หมู่ตี้บ่ดีก็ไปคนเดียวมัน ไปเล่าไปยายเฮาเขาก็ฮู้ กรณีเช่น ป้อก็ดีแม่ก็ดีไปเล่าลูกตี้ได้กิ๋นตวยตึงวันตึงวันเนี่ย จาวบ้านกับเมืองเขาฮู้หมด ใผดีใผบ่ดี เพราะว่าเปิ้นเล่าหื้อฟัง เฮาก็เอาไปเล่าต่ออย่างเงี้ย บาปมันมีนะ บุญมันมีนะ ไปว่าบ่มีบาปมีบุญ เยียะหื้อลูกหื้อเต้าก็บาป เยียะบ่ดีบ่ดัก บ่ใจ้ว่าป้อแม่นี่กั้งบาปไว้ บังบาปไว้ได้ บาปเหมือนกั๋น ความบ่ดีบ่ดักเนี่ย ลูกศิษย์ลูกหาก็อย่างเดียวกั๋น ครูบาอาจ๋ารย์ จะเป๋นครูตางนอกก็ต๋าม ครูตางในก็ต๋าม เยียะบ่ดีบ่ดักหื้อลูกศิษย์ลูกหาก็บาปเหมือนกั๋น เขานำเอากำบ่ดีบ่ดักเนี่ยไปวิพากษ์วิจารณ์แถม ไปค่ำเฮาแถม ถ้าอันใดตี้มันดีๆ เนี่ยเอาหื้อเขาแบ่งปันเขา เขาความดีไปวิจารณ์แถม อันนั้นก็ได้บุญตวยแถม บ่ใจ้ว่ามีบาปมีบุญ เอาละ ป้อออกแม่ออก ว่าไปว่าไปมันก็ 6 โมงเกิ่งป๋ายละ วันนี้ได้ตึกข้อตี้สี่ อัศวะ คือความซื่อตรง ฝากไว้ก่อน ถ้าใผมีกระดาษก็จดไว้เหีย ธรรมของพระเจ้าแผ่นดินมี 10 ข้อ ตุ๊ลุงจะได้นำมาว่าหื้อฟังเตื้อข้อเตื้อข้อ ขอบคุณเน่อ กู้คู่กู้คนเน่อ ตี้ฟังรายก๋านนี้ และโทรมาบอกว่าขอหื้อตุ๊ลุงจัดก๋านไปเมินๆ เนี่ย จัดรายก๋านนี้เมินๆ ก็จะพยายามหื้อมันเมินตี้สุด แล้วก็ตั้งใจ๋ฟังหน้อย ฟังถี่ๆ จะไปกึ๊ดว่ามาด่ามาแจ้งมาว่าคนนั้น ถ้ากึ๊ดอย่างอั้นแล้วมันบ่ได้ผลประโยชน์อะหยัง มันบ่ได้ผลประโยชน์อะหยัง ถ้าฟังตวยกึ๊ดตวย ถ้าเฮาจะไปว่าหื้อกั๋นเนี่ย เฮา ตุ๊ลุงนี่บ่กล้าว่าหื้อใผ อันนี้เป๋นกำในธรรมะนะ เอามาอธิบายหื้อกั๋นฟังนะ เป๋นธรรม เป๋นธรรมในธรรมะ เอามาอธิบายหื้อกั๋นฟัง บ่ได้ตั้งอกตั้งใจ๋ว่าคนนั้นคนนี้ ขอหื้อเข้าใจ๋ต๋ามนี้ แล้วเฮาจะได้อยู่กั๋นม่วน มีความสุขบานหวานใจ๋ กิ๋นก็ม่วน ตานก็ม่วน ไปไหนก็ม่วน แล้วก็เยียะหยังก็ม่วน บ่มีระแวง บ่มีสงสัยหยัง หื้อพยายาม ใผมีอะหยังจะอู้กับตุ๊ลุงก็อู้มาเน่อ เพราะว่าเฮาแบ่งเวลาหื้อคนละเกิ่งชั่วโมง ถ้าล้ำไปมันจะกิ๋นเวลาของเปิ้น ฮัลโหล นมัสก๋านตุ๊ลุง เออ เออ บ่ได้ว่าตุ๊ลุงเน่อ ม่วนดี โอ้ บ่ว่า บ่ว่า เออ เออ บ่ว่าเน่อ บ่ดี กั๋วบาป บ่ว่า ไปว่าใหญ่ ถูกต้องทุกอย่างท่านตุ๊ลุง บ่ใจ้ ทำความเข้าใจ๋ เจ้า เออ ทำความเข้าใจ๋ บ่ได้ยินท่านลุงนะ ถึงวันนี้นะ เออ บ่ม่วนถ้าบ่ได้ยิน เออ ท่านลุง โอ้ ท่านลุง สบายใจ๋เนาะ เสียงเทียนเสียงธรรมมันยังบ่ได้ยินชัดหา ฮะ เสียงเทียนเสียงธรรมตี้ออกรายก๋านยังบ่ได้ยินทีหา เสียงเทียนเสียงธรรม เจ้า เออ บ่ใจ้ในวัดตุ๊ลุงลอ บ่ใจ้สถานีตุ๊ลุงลอ 96 เหมือนกั๋นลอ อ๋อ 96 อันนั้นของปุ้น ของวัดฝายหิน อ๋อ 96 แล้วอย่างนั้นโตก็บ่ได้ยินเป๋นน้ำเป๋นกำตุ๊ลุง เออ บ่ชัดแจ้งเลย ของตุ๊ลุงนี่ชัดก่อ เจ้า ของตุ๊ลุงนี่ 90 ชัดดีเจ้า ของตุ๊ลุงนี่ 90 ของวัดฝายหิน 96 อ๋อ เออ คนละตี้กั๋น เออ คนละตี้ อ๋อ ตี้โยมฟังเวลานี้นะ เจ้า วัดฝายหินเปิ้นถ่ายทอดเอาของตุ๊ลุงไปแถมกำ อ๋อ เออ เข้าใจ๋อยู่อั้นเต๊อะ เจ้า คนละอัน เจ้า ฟังตึงวันน่ะ โอ้ ตึงวัน โอ้ ตึงวันเจ้า เออ เออ สะสม บ่ได้ไหว้พร้อมตุ๊ลุงหรอก ฮะ บ่ได้ไหว้พร้อมตุ๊ลุง เออ ไหว้พระตวยกั๋น เจ้า เออ ดีละ สักวันก็บ่ตันนะลุง เออ สักวันก็เข้าห้องน้ำอยู่ เออ ก็ได้ปอนไปกะ เออ ได้ปอนน่ะเนาะ เจ้า ยินดีเน่อ เจ้า เออ หนองหมูนะกะท่านลุง ฮะ แม่หนองหมูนะกะ เออ หนองหมูนะเนาะ เจ้า ชอบฟังธรรมะธัมโม ดีละ นั่งฟังตึงวันนะ เออ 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 ลุงจันทร์นะกะนี่มันเมินเน่อ เจ้า บุญฮักษาเน่อ เจ้า เออ จัดรายก๋านเมินๆ เอ ต้นเต้านิ้วก้อย พระน้อยนั่งบ่หัก อะหยังอ้อ ต้นเต้านิ้วก้อย พระน้อยนั่งบ่หัก อะหยังอ้อ พระน้อยเป๋นร้อยนั่งบ่หัก ต้นเต้านิ้วก้อย พระน้อยนั่งเป๋นร้อยบ่หัก ใผตอบได้ตอบมาเน่อ เออ เจริญพร ขอนมัสก๋านเจ้า น้องป๊อปเนาะ เจ้า อะหยังอ้อ ต้นพริกนึ่งก่อเจ้า พริกหยังอ้อ พริกแดงๆ พริกแดง พริกแต้อะหยังอ้อ พริกตี้มันแดงๆ อะเจ้า พริกก้นจี๊เนาะ เจ้า เออ แดงๆ เออ ถูกแล้วเน่อ เจ้า น้องป๊อปนี่ตึงเก่งตึงวันตึงวัน กั๋นบ่เก่งลูกขวายนะ วันนี้ก็ขวายแล้วเนาะ ได้ ก๋านไหว้พระเจ้าเจ้า สามไหว้ ก๋านไหว้พระเจ้าเจ้า ก๋านไหว้อยู่กา เจ้า เออ เฮ้ย ดีอะ ก๋านไหว้พระเจ้าอยู่ก็ดีอะ 6 โมงนี่มันบ่เจ๊าลูก 6 โมงนี่มันขวายแล้ว ถูกต้องแล้ว โอ้ คนใดมีลูกอย่างน้องป๊อปนี่ม่วนเน่อ ได้กิ๋นบ่ากิ๋นแฮงแต๊ เออ บ่ใจ้ว่าใหญ่มาจะได้กิ๋นแฮงป้อแฮงแม่อย่างเขาว่านะ เอ๊ะ ใผจะอู้ก็อู้มาเน่อ ตุ๊ลุงจะอู้ตวยกู้คนน่ะ มันม่วนใจ๋นะ มีก๋ำลังใจ๋ ฮัลโหล บ่มีก๋านจ้าง บ่มีก๋านเสี้ยงเงินเสี้ยงทอง หื้อก้าเวลาหยังสักอย่าง ออกได้สบาย สบาย สบาย อย่างวิทยุพุทธศาสนา เปิ้นออกวันค่ำคืนฮุ่ง ฮัลโหล ไหว้สาตุ๊ลุงครับ เออ ถามปัญหาเน่อ เออ อะไรเอ่ย ไปไหนไปด้วย แต่ไม่ช่วยอะไรเลย ไปไหนไปตวยหมด แต่บ่จ้วยสักอย่าง เออ ถามคนอื่นเนาะ ครับ เออ ไปไหนไปด้วย ไม่ช่วยอะไรเลย ใผตอบได้ตอบมาเน่อ ไปไหนไปด้วย ไม่ช่วยอะไรเลย ใผตอบได้ตอบมาเน่อ ฮัลโหล ขอนมัสก๋านเจ้า น้อง ป๊อปเจ้า อ๋อ น้องป๊อป เออ เงาแม่นก่อเจ้า ฮะ เงาเจ้า ว่านะ ตุ๊อุ๊ยจะตอบก็บ่เปิ้นบ่หื้อตอบอะ เนาะ เจ้า ไปไหนก็ไปตวย จ้วยหยังบ่ได้สักอย่าง เงาตั๋วคนเฮานี่เนาะ เจ้า ถ้าจะถูกละ ยินดีเน่อ น้องป๊อปเน่อ ถ้าจะถูกละ อะไรเอ่ย เอาตางนี้เหียก่อน บินได้ ขันได้ ชื่อใหญ่ตั๋วเล็ก อะหยังอ้อ บินก็ได้ ขันก็ได้ จื้อใหญ่แต่ตั๋วน้อย อะหยังอ้อ ฮัลโหล ครับ เออ เอาครับ ฮะ เอาครับ อะหยังก่อ ครับ ว่าก็ว่าจ๊าๆ เหรอ มีนกขันได้ครับ โอ้ บ่ได้ยินทีเอาเฮ้ย นกเขาครับ ฮะ นกเขาครับ นกเขา ครับ เออ ถูกละ ถูก คุณลุงครับ ครับ ถูกต้องเน่อ ครับ นกเขา บินได้ ขันได้ จื้อใหญ่ตั๋วเล็ก นก แล้วก็เขา เขาคือดอย บินได้ ขันได้ จื้อใหญ่ตั๋วเล็ก นกเขา ตั๋วน้อยเดียว จื้อใหญ่โตก็นกเขานะ มันถาม มันอันเดียวกั๋นนะ ใผจะอู้ อู้มาเน่อ อู้ตวยตุ๊ลุง ไก๋ๆ มีก็หา ฮัลโหล ครับ เออ หวัดดี ครับ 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 อันย้ายที่นอนวันที่ครับ กำเดียวก่อนเน่อ บ่ได้ยินที อะหยังก่อ ย้ายที่นอนวันนี้ดีก่อครับ ย้ายตี้นอนวันนี้ดีก่อ ครับ เกิดวันหยัง วันปัดครับ เกิดวันปัด ห้า แปด หก หนึ่ง สอง สาม สี่ ได้ก่ะ ได้ครับ วันพุธเนาะ วันนี้เนาะ ครับ วันพุธมันเป๋นสี มูลอุตสาหะ วันพุธเป๋นวันมนตรีของวันผัด ตี้วันบ่ดีของวันพุธนี่ก็วันเสาร์ วันเสาร์นี่บ่ทันเยียะหยังเน่อ ครับผม เออ มันเป๋นวันกาลกิณี ครับ เออ วันศุกร์กับวันเสาร์นี่บ่ดีย้ายตี้นอน ครับ คนโบราณเปิ้นว่าเนาะ ครับ ครับ ตะเอี้ยะเนาะ ตะเอี้ยะ ฮัลโหล ฮัลโหล ก๋านเจ้าตุ๊ลุง เออ สบายดีเจ้า ตุ๊ลุงแหละ เจ้า ตุ๊ลุงสบาย เจ้า โอ้ วันนี้ยิ่งสบายใหญ่ จากละปูนเจ้า โอ้ ละปูนเมื่อก่อน เจ้า โอ้ ไก๋ตี้สุดเนาะ เจ้า เออ ยังบ่ตี้สุดเตื้อ วันนั้นวังจีน วันนี้ละปูนปู้น ฟังตึงวันกา ฟังตึงวันเจ้า ก็น้อยบ้านล่องนะ ตุ๊ลุงจ๋ำได้อะ อ๋อ บ้านล่อง เจ้า จ๋ำเสียงมันหลายเสียงเนาะ เจ้า คนเฒ่าเนี่ย 40 ลืมหน้า 50 ลืมหลัง เจ้า อภัยหื้อคนเฒ่าเนาะ เจ้า บ้านล้อง วันนี้ตุ๊ลุงเล่าสุดยอดเลย อันแหละ เจ้า จ๋ำได้ละ จ๋ำได้ละ เจ้า กิ๋นข้าวงาละ ยังเจ้า เปลี่ยนกำเสาะ เปลี่ยนกำอู้ละ เปลี่ยนกำอู้ละ เจ้า นมัสก๋านเจ้า เจ้า บุญฮักษาเน่อ เจ้า บ้านล้อง เปลี่ยนกำอู้เวยขนาด หื้อได้เข้าอกเข้าใจ๋เหมือนกั๋นกู้คู่กู้คน ฮัลโหล นมัสการครับตุ๊ลุง ครับ พอดีผมฟังของตุ๊ลุงนี่ตึงวันเลยครับ อ๋อ เมื่อเจ๊านะ ครับผม มาตุ๊ลุงมีก็เมื่อเจ๊าอันเน่อ ครับผม เมื่อเจ๊านี่ก็ได้ไหว้พระพร้อมตุ๊ลุงไปครับ อ๋อ ไหว้พระตวยกั๋น ครับผม ไหว้ตึงวันตึงวันนี่จ๋ำไว้เนาะ ครับผม แล้วก็ผมจะถามปัญหาครับ ถามคนอื่นนะครับ ป๋าอะหยังบินได้อะครับ ป๋าอะไรบินได้เนาะ ครับผม กั๋นเดี๋ยวจะถามมันเนาะ ครับผม เอา ใผได้ตอบมาเน่อ คือเป๋นปี้เป๋นน้องกั๋น ปลาอะไรบินได้ ปลาอะไรบินได้ ม่วนนะ กำอย่างอี้นะ ฝึกสมองตวย แล้วก็ได้ความฮู้เป๋นธรรมะธัมโมตวย มันบ่ใจ้บ่ได้หยัง จะได้ประโยชน์ นมัสก๋านเจ้า น้องคนนึ่งอะเจ้า บ่ยึดมั่นถือมั่นเจ้า ถ้าบ่ได้ปอนก็เป๋นหยังเจ้า ได้ฟังก็มีสุขแล้วเจ้า นั่นกะ เฮาอย่าไปยึดมั่นถือมั่นเนาะ ตุ๊ลุงเนาะ ครับ เตี้ย บ่ต้องไปเป๋นตุ๊กข์ ถ้าเกิดบ่ได้ฟังปอนก็บ่ต้องตุ๊กข์ เนาะ เฮาเดินสายก๋างเนาะ ตุ๊ลุงเนาะ นั่นน่ะก็เดินสายก๋าง เจ้า เฮาก็เห็นอกเห็นใจ๋ซึ่งกั๋นและกั๋นเนาะ บางคนก็ใค่จิ้ม นึกเถิงบางคนเนาะ ยกหูโทรศัพท์แล้วก็จิ้ม ใค่ได้อู้กับตุ๊ลุง แล้วบ่ได้อู้มันก็เป๋นตุ๊กข์เนาะ นั่นกะ คนบ่ได้ฟังปอนก็เป๋นตุ๊กข์ วันนี้เฮาบ่ได้ฟังปอน วันพูกเฮาก็ได้ฟังแล้วเนาะ เจ้า โทรมาเตี้ย เตี้ย เจ้า เอ้า เดี๋ยวว่าหยัง เปิ้นบ่ทำใจ๋ของเปิ้น ต้องทำใจ๋อะ เนี่ยเยมันน่ะ เฮาก็ใค่ได้ปอน คนนั้นก็ใค่อู้ตุ๊ลุงเนี่ย เฮาก็เลยแบ่งใจ๋หื้อเปิ้นเหีย ก็สบายละ ถ้าบ่แบ่งใจ๋หื้อเปิ้นก็บ่สบาย ฮัลโหล ฮัลโหล ครับ ครับ ท่านนมัสก๋านตุ๊ลุงครับ แม่วางเนาะ ครับ แม่แจ่มครับ แม่แจ่ม อ๋อ ครับ ครับ เจ้าเก่า เจ้าเก่า พลิกฟื้นตำราเดิมครับ ขอหื้อตุ๊ลุงหายจากโรคภัยไข้เจ็บไวๆ เนาะ ครับ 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 ปะสิ่งศักดิ์สิทธิ์ตี้ไหน ไหว้แตนตุ๊ลุงพ่องเน่อ ครับ ขอหื้อปกปักฮักษาตุ๊ลุงตวย ครับ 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 ไปตี้ไหนตี้ไหน ครับ ครับ ศาลเจ้ากาหยังกา ถามปัญหาตุ๊ลุงสักข้อครับ ถามได้ อันตี้เมื่อก่อนตี้ผมถามตุ๊ลุง ตุ๊ลุงก็ยังบ่ได้ตอบผมสักกำเนาะ ก็นั่นน่ะ มันหลายวันน่ะ ลืมเลยเนาะ ลืมก่ะ คนเฒ่า ถามเนาะว่า ตุ๊กขะ ตุ๊กโขก ตุ๊กในโลกสงสาร อะหยังอ้อ ตุ๊กในโลกสงสาร สามกำนะ ตุ๊กขะ ตุ๊กโขก ตุ๊กขะ ตุ๊กขะ ตุ๊กโขก ตุ๊กขะ ตุ๊กในโลกสงสาร อะหยังอ้อเนี่ยเนาะ ครับ สามกำเนาะ ครับ ครับ ตุ๊กขะนี่ตุ๊กอะหยังเนาะ ครับ ตุ๊กโขกนี่ตุ๊กอะหยังเนาะ ครับ ตุ๊กในโลกสงสารอะหยังเนาะ สง สงสาร ครับ บ่ใจ้สงฆ์เหรอ บ่ใจ้สงฆ์ สง วาโยนี่แปลว่าหยังฮะ อะหยังครับ วาโยนี่แปลว่าหยัง วาโย วาโย วอสระอา เป๋นลมก่ะ ฮะ ลมก่ะ ใจ้โหล ฮะ ใจ้โหล ใจ้ก่ะ จะกิ้มอย่า โอ้ ถูกต้อง ถูกต้อง มันเอาตี๋นวาโยว่ะเนาะ ม่วนด่ะ ม่วนก่อ ครับ ครับ ปุคคละเนี่ยเหรอ มันปริศนาลูก ตุ๊กขะ ตุ๊กโขก ตุ๊กในโลกสงสาร ใผตอบได้ตอบมาโล ฮัลโหล อ๋อ ตอบบ่ได้ครับ ตอบบ่ได้แหละ ครับ ตุ๊ลุงครับ กราบนมัสการครับ ผม ครับ วันทาเด้อ วันทา ขอหื้อตุ๊ลุงหายเร็วๆ นะครับ อ๋อ มันทาเปิ้นหา ครับ ทา เอาตุ๊ลุงครับ ฮะ อันตี้เปิ้นขอหื้อฟังธรรมนั่นเนาะ ธรรม เปิ้นยังฟังอยู่ อันผมขอความเมตตาเนาะ เพราะว่าก๋านฮับปอนเนี่ย ตี้จริงปอนนี่ เฮาบ่ฮับก็ได้ ฮับก็ได้ ถ้าอยู่ก๋านกระทำดีอีกอย่าง ตึงได้ไปดีแน่นอนนะครับ เพราะว่าสิ่งตี้ดีอยู่ตี้ก๋านกระทำอะครับ เออ มันหลายใจ๋นะ คนเฮามันเหมือนกั๋น ครับ ก็ขอความเมตตาจากเปิ้นเนาะ เออ เมตตา บางเตื้อถ้าเฮาทำดีอีกอย่างแล้วมันต้องกั๋วละ มันไปติดคนคนเดียวบ่ได้ ครับ อย่างตุ๊ลุงเนี่ย บ่ใค่หื้อใผติดตุ๊ลุง ครับ คนเดียวนะ ครับ เออ อู้อย่างยกตั๋วอย่างตุ๊ลุงนี่มันม่วน คนอื่นจังหัว ครับ เออ เพราะบางครั้งบางคนเปิ้นก็ยังต้องก๋านตี้จะอู้กับตุ๊ลุงอยู่อี้เนาะ เออ เขาก็ แม่น ไปเปิ้นไปเองอะครับ ตุ๊ลุงคนคนเดียวอย่างเนาะ ครับ แล้วคนหลายบ้าน ตุ๊ลุงนี่เปิ้นมีแฟนคลับเยอะครับ เออ น่ากะ แฟนคลับนี่เยอะมากเลย เออ ครับ กราบนมัสการนะครับ เออ บุญฮักษาเนอะ ครับ สาธุครับ เออ ครับ ดีเนาะ เพราะฉะนั้นเฮาจะเอาใจ๋เฮาว่าคนเดียวบ่ได้ อย่างตี้อู้หื้อฟังนะ ได้ปอนพ่อง ได้ปอนพ่องก็ยกมือไหว้กั๋นไป เฮาก็เอาใจ๋กู้คน บ่ใจ้เอาใจ๋คนคนเดียว มันตังปู๊นก็เปิ้นมีเวลาของเปิ้นละ เวลาคนอื่นมันหนีบมันแน่น เฮาจะไปเผื่อหื้อเฮาก็บ่ได้ละ ก็ได้พ่อง บ่ได้พ่องนะ บางวันก็ได้ บางวันก็บ่ได้ เตื้อตุ๊ลุงก็ก่ำลังจะปั๋นปอน โห โทรมาเอี้ย อย่างเปิ้นอย่างเฮานั่นน่ะ เฮาอย่าไปซื้อจิ๊น ไปกาด โห จิ๊นหมดไปเหีย ก็มันตึงม่วนใจ๋ละ มันอย่างอะ แม่ออกบ่ได้ปอนก็ม่วนใจ๋เนาะ เนี่ย คนใดก็ม่วนใจ๋ เอาใจ๋เป๋นก๋างนั่นเนาะ มัชฌิมปฏิปทา ดังตี้พุทธเจ้าเปิ้นว่า จะไปเข่งล้ำไป จังใผไปจังนักล้ำไป ฮักใผไปฮักนักล้ำไป อย่างเงี้ย ตรง เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เอาใจ๋ตั๋วใส่ใจ๋เปิ้น ก็เฮาก็ได้สบายใจ๋ ว่าจะได้ตุ๊กขะตุ๊กโขก ตุ๊กข์ในโลกสงสาร ใผได้ตอบมาเน่อ บ่ได้ก็ ปัญหาก็กลับไปหาตี้เก่าปัว เออ กลับไปกำละ วาโย แปลว่าลม บ่ใจ้ แปลว่าจะกิ้ม ม่วนอกม่วนใจ๋ไปเป๋นกำเป๋นกำเนาะ เอ้า บ่มีใผโทรมาแล้ว ตุ๊ลุงจะปั๋นปอนนะเน่อ แม่ออกแม่วางเกียมตั๋วเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจ๋คน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจ๋ไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจ๋คนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ๋ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจ๋คนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจ๋ไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง ห้องขุมนรก ตอน ชมขุมนรกแทงปาก สมเด็จองค์พระอรหันต์เจ้าจี้กงกั๋วฮุก นำพากาย